Hi students, so today's topic minimum spanning tree. So in minimum spanning tree lo first manam telusukovalsina topic spanning tree. Spanning tree ante ento telusukunna tarvata manam minimum spanning tree ante ento chuddam. So indulo manam nechukunevi two algorithms, two different techniques. So two different techniques enti ante number 1 Kruskal's algorithm and number 2 Prim's algorithm. So ee two algorithms ni base chesukuni manam minimum spanning tree perform cheyochu. So first of all, what is spanning tree means? A tree that contains every vertex and each and every graph lo every vertex kuda manam base chesukuntu connected graph kinda manam form chesukuntu velthe danne manam minimum spanning tree ani cheptam. So for example nenu chupistanu, this is a minimum spanning tree. So for example oka vela manam teesukunna graph lo unna vertices ki edges ki weights unte ganaka aa weighted graph ni base cheskuni kuda andulo unna weights lo edi minimum ane danni base cheskuni manam minimum spanning tree find out chestam. So first of all, what is spanning tree ki definition aithe idi. Then nenu oka first oka graph teesukuntanu, that is A, then B and C. So A, B, C ane ee graph lo. So actually this is one graph. Ee graph nunchi ippudu manam spanning trees cheyali ante actual ga spanning trees anevi ela form cheyali and spanning trees ki sambandhinchi manaki rules enti ante connection anedi form avakunda manam ee graph nunchi teeskunna sub parts ne manam em antam ante spanning tree antam. For example A, I want to take A, B, C, but ఇలా కనుక మనం తీసుకుంటే ఇప్పుడు యాక్చువల్గా మనకి కనెక్షన్ అనేది ఫామ్ అవ్వలేదు, అంటే గ్రాఫ్లో సపార్ట్గా తీసుకున్నాం బట్ కనెక్షన్ ఫామ్ అవ్వలేదు. సో దిస్ ఈజ్ వన్ స్పానింగ్ ట్రీ. సో అనదర్ పార్ట్ ఈస్ ఏ బి సి. సో ఇలా తీసుకుంటే ఇక్కడ యాక్చువల్గా మనం లూపింగ్ అనేది ఫామ్ చేయలేదు. సో దిస్ ఈజ్ వన్ స్పానింగ్ ట్రీ అండ్ అనదర్ వన్ ఈజ్ ఏ బి సి. సో ఇక్కడ లూపింగ్ ఫామ్ చేయలేదు, ఇది కనుక తీసుకుంటే మనకి లూపింగ్ అనేది కంటిన్యూ అవుతుంది. సో దిస్ ఈజ్ వన్ స్పానింగ్ ట్రీ. ఇలా ఏంటి అంటే మనం ఏదైనా తీసుకున్న గ్రాఫ్ నుంచి సబ్ పార్ట్స్గా అంటే సబ్సెట్గా తీసుకుంటూ వితౌట్ ఫార్మింగ్ ఏ లూప్ అంటే వితౌట్ ఫార్మింగ్ ఏ కనెక్షన్ మనం కనుక ఒక ట్రీని ఫామ్ చేస్తే దాన్నే మినిమమ్ దాన్నే స్పానింగ్ ట్రీ అని చెప్పి కాల్ చేస్తాం. సో ఇప్పుడు ఇదే స్పానింగ్ ట్రీ బేస్డ్ ఆన్ వెయిట్, అంటే మనం ఒక గ్రాఫ్ తీసుకుంటాం, ఆ గ్రాఫ్ ఏమై ఉండాలి అంటే వెయిటెడ్ గ్రాఫ్ అయి ఉండాలి. సో ఆ వెయిటెడ్ గ్రాఫ్ నుంచి బేస్డ్ ఆన్ మినిమమ్ వెయిట్ మనం ఒక స్పానింగ్ ట్రీని ఫామ్ చేస్తే without forming any connection. So ikkada the main point is without forming any connections manam oka weighted graph nunchi based on minimum weights ni base cheskun form chestam, danne manam minimum spanning tree ani cheptamu. So deeniki sambandhinchi manaki two techniques vachesariki Kruskal's algorithm and Prim's algorithm. So what is minimum spanning tree and how to form a minimum spanning tree and how to calculate the weight ane chuddam. So the first, there are two types of algorithm. There are two types of algorithms for minimum spanning tree. So dinne shortcut lo MST ani cheppi call chestam. So first one Prim's algorithm and the second one Kruskal's algorithm. So rendu kuda maniki same near ga untai. So Prim's and Kruskal's algorithm. So first of all manam Prim's algorithm chuddam. So after Prim's nenu Kruskal's explain chestanu. So each and every two algorithms kuda manaku very easiest ones. So ikkada first manam teeskune approach enti ante greedy approach ni follow avutam. So it used it used greedy approach to find MST, that is minimum spanning tree. So I want to take one graph A, okay, B and S, next C and D, next one E. సో ఇలా నేను ఒక గ్రాఫ్ తీసుకున్నాను అండ్ ఇన్ దిస్ కనెక్షన్.
सो ई ग्राफ की संबंधी फर्स्ट ऑफ ऑल नेनु वेट्स इस्तानु 8 7 3 एंड 6 4 3 2 5 एंड 2 वन पैरेलल एज फ्रॉम ए टू बी एंड वन लूपिंग फ्रॉम सी टू सी ओके then the weight for the C is 1 and the parallel edge is 9 okay so ila nenu oka graph form chestunnanu so ee graph ki ippudu manam em cheyali ante MSD calculate cheyali that is minimum spanning tree calculate cheyali so first of all minimum spanning tree calculate chese before manam prims lo a steps ni follow avutu manam cheyali ane chuddam the first step is ए प्रिम्स अना क्रिस्कल ये अलगोरिदम अना मिनिमम स्पैनिंग ट्री कैलकुलेट फर्स्ट मन की ग्राफ्स पैरेलल एजेस एंड लूप्स अने उड़ा सो द फर्स्ट पॉइंट इज रिमूव ऑल लूप्स एंड पैरेलल एजेस ओके सो ऑल लूप्स एंड पैरेलल एजेस रिमूव चेस्ते मन की इच्छा ग्राफ एला फॉर्म अवुतुंदो चूद्दाम सो ए बी सी डी एंड एस ओके देन नेक्स्ट वन ई सो हियर द ग्राफ्स वेट 6, 4, 3, 2, 2 and 5. So each and every edge having some weight. Okay. So ippudu manam next step enti manaki loopings ni parallel edges ni remove chesi the final graph teeskunnam. So ippudu manam minimum spanning tree based on weight ni base chesukoni manam form cheyali. So based weight ni base chesukoni form chesetappudu the first one manam loopings ni connect cheyakunda cheyali. Ante manaki ekkada kuda continuous लूपिंग अने ई मीन कनेक्शन अने ग्राफ फॉर्म अवकूद द सेकंड पॉइंट चूज एनी आर्बिट्ररी नोड ऐस रूट नोड सो एदो का नोड ने मनम तीसुकुंटाम एज ए रूट नोड गा सो आई वांट टू टेक एस एस एज ए रूट नोड सो एस अने रूट नोड गा तीसुकुंटा ई मीन एस अने स्टार्टिंग गा तीसुकुंटानु నేను చూస్ చేసుకుంటున్నాను నెక్స్ట్ పాయింట్ నెంబర్ 3 ఈ ఎస్ నుంచి వెళ్ళే ఎడ్జెస్ ఏవైతే ఉన్నాయో అందులో ద లెస్ కాస్ట్ ఏదైతే ఉందో అది మనం చూస్ చేసుకోవాలి సో ద నెక్స్ట్ వన్ ఇస్ మనం ఎస్ నుంచి ఏ ఎడ్జెస్ అయితే ఫామ్ అవుతనే దాని నుంచి మినిమం ఎడ్జెస్ చూస్ చేసుకోవాలి దెన్ చెక్ అవుట్ గోయింగ్ ఎడ్జెస్ అండ్ సెలెక్ట్ ద వన్ with less cost okay so ippudu actual ga manam graph chuddam ok sari so graph lo s s anedi maniki starting edge anukundam so s anedi starting edge aithe so s nunchi enni edges vellnai s nunchi enni edges vellnai a edge vellindi alani సి కి ఎడ్జ్ వెళ్ళింది సో ఈ టూ ఎడ్జెస్ లో ద మినిమం కాస్ట్ ఏది అంటే ఎస్ నుంచి వెళ్ళిన టూ ఎడ్జెస్ లో ద మినిమం ఎడ్జ్ ఏది మినిమం వెయిట్ ఏది అంటే 7 అండ్ 8 సో 7 అండ్ 8 లో ద మినిమం వెయిట్ ఇస్ 7 సో ఫస్ట్ ఐ యామ్ టేకింగ్ ద ఎడ్జ్ ఎస్ ఏ ఓకే ఎస్ ఏ దిస్ ఎడ్జ్ ఫస్ట్ మినిమం ఎడ్జ్ సో ద వెయిట్ ఇస్ 7 సో ఒక్కసారి గ్రాఫ్ లో చూడండి ఎస్ టు ఏ మినిమం ఏజ్ ఇస్ 7 ఆఫ్టర్ దట్ నెక్స్ట్ వన్ ఇప్పుడు నెక్స్ట్ మళ్ళీ ఎక్కడి నుంచి కనెక్షన్ ఏ నుంచి కనెక్షన్ ఆర్ ఎస్ నుంచి కనెక్షన్ మనం తీసుకుంటాం సో ఇప్పుడు ఏ నుంచి కనెక్షన్ చూద్దాం ఏ నుంచి కనెక్షన్ మీన్స్ మనం ఇక్కడ ఎస్ నుంచి ఏకి వెళ్ళాం సో ఇప్పుడు ఏ నుంచి మనం స్టార్ట్ చేయాలి సో ఏ నుంచి స్టార్ట్ చేయాలి అంటే ఏ నుంచి ఏమేమి వెళ్ళినాయి చూద్దాం సో ఏ నుంచి బీకి వెళ్ళింది ఏ నుంచి సికి వచ్చింది టూ ఎడ్జెస్ 6 ఏ నుంచి బి కి అయితే 6 ఏ నుంచి సి కి అయితే 3 6 లో 3 లో మనకి లీస్ట్ వెయిట్ వచ్చేసి 3 సో అంటే ఏ నుంచి సి కి తీసుకుంటాం సో అంటే దెన్ ఏ టు సి ద వెయిట్ ఇస్ 3 దెన్ సి కి వచ్చాం సో ఇప్పుడు సి నుంచి వెళ్ళే లీస్ట్ వెయిట్ జస్ట్ చూడాలి
సి నుంచి ఎక్కడెక్కడికి వెళ్తుంది? బికి వెళ్తోంది, ఏకి ఆల్రెడీ మనం తీసేసుకున్నాం. సో బికి, డికి అండ్ ఎస్కి. సో ఇప్పుడు సి నుంచి బికి 4, సి నుంచి డికి 3 అండ్ సి నుంచి ఎస్కి 8. 8, 4, 3. సో ద మినిమం కాస్ట్ ఈస్ 3. సో మనం తీసుకోవాల్సిన కాస్ట్ 3. దెన్ సి టు డి, దెన్ ద మినిమం వెయిట్ ఈస్ 3. నెక్స్ట్ వన్, ఆఫ్టర్ దట్ ఇప్పుడు డి నుంచి చూడాలి. సో డి నుంచి మనకు వెళ్ళేవి బికి అండ్ ఈకి. ఆల్రెడీ సి నుంచి మనం వచ్చాం. సో నెక్స్ట్ ఇక్కడ 2 అండ్ 2 రెండు కూడా మినిమం కాస్ట్. సో మీరు ఏదైనా తీసుకోవచ్చు. సో ఐఎమ్ టేకింగ్ బి. నెక్స్ట్ డి నుంచి బికి, సో ద కాస్ట్ ఈస్ 2. ఆఫ్టర్ దట్ నెక్స్ట్ నెక్స్ట్ ఇంకొక వెయిట్ చూసాం విత్ సేమ్ వెయిట్, డి నుంచి ఈ, దట్ ఈస్ 2. సో అగైన్ ద మినిమం వెయిట్ ఈస్ 2. నెక్స్ట్ వన్, ఈ నుంచి కనెక్షన్స్. ఈ నుంచి ఇప్పుడు యాక్చువల్గా ఈ నుంచి బికి 5, ఓన్లీ 1 ఈ నుంచి 5కి. బట్ ఆ ఎడ్జ్ మనం తీసుకోవడానికి ఛాన్స్ లేదు. ఎందుకు ఛాన్స్ లేదు అంటే అక్కడ కనుక మీరు కనెక్షన్ తీసుకుంటే ఇక్కడ లూపింగ్, దట్ ఈస్ కనెక్షన్ అనేది ఫామ్ అయిపోతుంది. సో కనెక్షన్ మనకి ఫామ్ అవ్వకూడదు. బేస్డ్ ఆన్ మినిమం స్పానింగ్ ట్రీ రూల్స్ ప్రకారం కనెక్షన్ అనేది ఫామ్ అవ్వకూడదు. సో మనకి ఈ ఎడ్జ్ తీసుకోవడానికి ఛాన్స్ లేదు. నెక్స్ట్ ఇంకా రిమైనింగ్ ఎడ్జెస్ సిబి, సిబి కనెక్షన్ ఫామ్ అయిపోతుంది, ఏబి కనెక్షన్ ఫామ్ అయిపోతుంది, ఎస్సి కనెక్షన్ ఫామ్ అవుతుంది. సో ఇక్కడతో ఇక్కడ ఇక్కడతో మనకి ఆల్ ప్రాసెస్ కంప్లీట్ అయ్యింది అని మనకి ఎలా తెలుస్తుంది అంటే ఇక్కడ నుంచి ఏ ఎడ్జ్ తీసుకున్నా కూడా మనకి కనెక్షన్ ఫామ్ అవుతుంది కాబట్టి. సో దిస్ ఈస్ ద ఫైనల్ మినిమం స్పానింగ్ ట్రీ. సో దెన్ క్యాలిక్యులేట్ ద వెయిట్స్. 7 + 3 + 3 + 2 + 2. 7 + 3 = 10, 10 + 3 = 13, 13 + 2 = 15, 15 + 2 = 17. సో ద టోటల్ వెయిట్ ఈస్ 17. సో మళ్ళీ ఒకసారి కేర్ఫుల్గా చూడండి. ఫస్ట్ ప్రిమ్స్ అల్గోరిథంలో ద ఫస్ట్ పాయింట్ ఈస్ రిమూవింగ్ ఆల్ లూప్స్ అండ్ ప్యారలల్ ఎడ్జెస్. ఆఫ్టర్ దట్ ద మెయిన్ గ్రాఫ్ ఈస్ హియర్. సో ఈ గ్రాఫ్లో నుంచి ఫస్ట్ ఏదో ఒక వెర్టెసెస్ని మీరు ఫస్ట్ స్టార్టింగ్ వెర్టెక్స్ అనుకుంటారు. ఆ స్టార్టింగ్ వెర్టెక్స్ నుంచి మీరు ఏదైతే లీస్ట్ వెయిట్ ఉందో ఆ లీస్ట్ వెయిట్ని బేస్ చేసుకుంటూ కనెక్షన్ ఫామ్ చేసుకుంటూ వెళ్తారు. బట్ ఏ ఎడ్జ్ తీసుకున్నప్పుడు మీకు కనెక్షన్ ఫామ్ అవుతుందో ఆ ఎడ్జ్ వరకు మాత్రం మీరు స్టాప్ చేసేస్తారు. సో రిమైనింగ్ వెయిట్స్లో మళ్ళీ లీస్ట్ వెయిట్ని చూసుకుంటారు. సో ఎక్కడైతే కనెక్షన్ ఫామ్ అవుతుందో దట్ ఈస్ ద లాస్ట్ పాయింట్. అంటే ఏ ఎడ్జ్ తీసుకున్నా ఇంకా కనెక్షన్ ఫామ్ అవుతుంది అనుకున్నప్పుడు దెన్ వి స్టాప్. సో దెన్ క్యాల్కులేట్ ద టోటల్ వెయిట్స్ ఫర్ ది ఆల్ ఎడ్జెస్. ఓకే, సో దిస్ ఈస్ ద ప్రిమ్స్ అల్గోరిథం. సో ద నెక్స్ట్ క్లాస్ వి ఆర్ చూసింగ్ క్రుస్కల్స్ అల్గోరిథం.